গাইস, পানি কিন্তু নিচে থাকি উঠের, আপনারা দেখতা পাররা। পানি কিন্তু উপরে থাকি পড়ের না, ও খানাবাড়ি থাকি বারর কিলান লাগের। সো আমরা অন থাকি আমরা আইছি আর কি, ইয়ে করিয়া, টপকাইয়া আর কি। কিন্তু আমরার বন্ধু তার বারটা ই জাগা লইতে পারছে না। তার বার না বেটা, লালা, আমি ফাল মারি ন ফিসলানি পড়ি গেছি। ইয়া। আমরা পাঁচজন নামলাম, কিন্তু পড়লাম না। আপনারাও দেখউক্কা, লুক। আমি কিলান যাইতা, পাল্লা মারিয়া যাইতা। দূর বেটা, ফাল মারিয়ে বেটা। মাছ। আমি ফাল মারি দিব। মান্নার মান্না ন অইযিবা, রহমানও ন যাইব কিবা। No, bro. দাও। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আজকে মোটামুটি ভালা, কজ আজকে একটা শরীলো একটা ফিল লাগের দীর্ঘ 2 দিনর পরে, কজ শাটডাউনর কারণে আমরা বাসার থাকি বারাইতাম পারলাম না। আর আপনারা জানইন যে আমার বাসার ঠিক পিছে দিয়া ই জাগাত মাঠ আছলো, আপনারা যখন মেঘ আছলো না তখন দেখছইন। আর ইবাদি আপনারা দেখতা পারছইন যে ও দিকে একটা চা বাগান দেখা যায়, অনো একবার অবশ্য গেছলাম, বাট মূল কথা অইলো গি দেখা অইছে না। আর ও দেখউক্কা ইদিকে অনো আমরা খেলছি, আগে দেখছইন আমরা ক্রিকেট খেলার ম্যাচ আছলো ডেইলি ব্লগো, ও দেখউক্কা পানি। সো আজকে আমার লগে কে কে আছইন? আজকে আমার লগে আছে অইলো গিয়া বন্ধু মান্না। মান্না, কিতা খবর? তোমার বাড়িতে এসে আমি আটকা পড়ে গেছি। হ্যাঁ, তুমি এখন শাটডাউনে আমার ঘরের ভিতরে ঢুকে গেছো। সো এখন অইলো গিয়া, তালাবন্দি তোমার বাড়ি। এখন অইলো গিয়া আমরা মিঠুনর বাড়ি ছিলাম, মিঠুন অলরেডি দেখা যার আওয়ার পথে। তুমি আইজকে আইলায় কিলান ই শাটডাউনর মাঝে? তুমি আনাইছো যেলান। কিলান আনাইছি? কিলান আনাইছো, ওলান আইছি তো। সো যাই হোক গাইস, মেইন কাহিনী অইলো গি গাইস, আমরার সবর বাসাও মোটামুটি, খালি মান্নার বাসাটা অইলো গি মেজরটিলা থাকে, কালকে রাতকেও আইছে। সো রাইত আওয়া গেছে। আর মিঠুনর বাসাত অইলো গি ওবায়দি আসলে কুনাকুনি আওয়া যায়, বাট হে বদি কুনাবাদি আইছে না। তো যাই হোক, আজকে যেহেতু লকডাউন, শাটডাউন, আমরা বাইরে কুনুখানো গিয়া ব্লগ করতাম পারলাম না, তো চিন্তা করলাম বাসার আশেপাশে কুন জাগাত ব্লগ করা যায়। পরে মনো অইলো আমার যে আমার বাসার তো বাড়ি পিছেদি গিয়া একটু জাগা গেলে আমরা একটা চা বাগান পাইমু। সো আজকে চা বাগানর ভিতরেদি গিয়া দেখি কিচ্ছু আমরা আবিষ্কার করতে পারিনি, মানে তুকাইয়া বার করতে পারিনি সুন্দর। আর আজকে খুব বেশি আড্ডা অইবো, খুব বেশি চিল অইবো, খুব বেশি মজা অইবো। আর আজকে একটু ঠান্ডা ঠান্ডাও লাগের গাইস, কারণটা অইলো গিয়া মেঘলা আছলো সারাদিন, কালকে রাত্রেও মেঘ দিছে। সো একটু ঠান্ডা ঠান্ডা লাগের। এখন আমরা যাই ভিতরে আর গিয়া দেখি আমরা কতটুকু যাইতাম পারি আর কিতা দেখতাম পারি। সো গাইস, এখন আমাদের এই পাহাড়টা ভ্রমণ করতে হবে। যতদিন গাইস লকডাউন আছে, ততদিন আমরা ওরকম কিছু করা লাগবো। টিল্লা টাল্লা ভিডিও করা লাগবো, যেহেতু একটা বাসার কান্দাত। খুব সুন্দর। খুব সুন্দর ডন নিতেছেন আমাদের জনি। সো গাইস, ই রাস্তা যাইতে পারতাম না, কজ খুব বেশি ফেক। এখন আমরা টিল্লার উপরে দি যাই। চলো। কিন্তু এবারে আবার জানতে নাম রাস্তা কই? মান্নান হলি ওভার রাস্তা আছে, বাট রাস্তা তো নাই। কই রে? তুই বেটা ফাউল বেটা। জঙ্গল না ছাড়া এবারে বেটা দুনিয়ার বিয়ে। ওই একটু আগে দেখছস তুই, সেটা যদি মনে করিলা জুকে সুকে ভরা, তুই কোন বিবেকে কস জঙ্গলর ভিতরে দিয়া হামাইয়া যাওয়া লাগবো? এবার রাস্তা রাস্তা একটা আছে নি, দেখা যার না তো। রাস্তা আজকে আমি রাস্তা আবিষ্কার করবো, চলো। যাইবো নি? দেখিস। গাইস, আমরা কোন বায় থেকে কোন বায় যাচ্ছি আমরা নিজেও জানি না। প্যারা নাই, চিল। থাকো আটকে তোমরা। আর মান্নায় রাস্তাটা বার করছিল খুব সুন্দর। ওই দোকান সামনে দি দেখা যায় মনে হয় জল। পানি দেখা যায়। আরো সামনে দি দেখা যায়। চলো, চলো, ভাই। গাইস, যা কুফা, আমরা হবায়দি তুরা ফেকে দিকে আনকি না। আচ্ছা, যাও, হবায়দি দেখো গিয়া তুরা ফেক না বেশি ফেক, উঠো। তাড়াতাড়ি। তেবো তো বন নাই তো বেটা। আচ্ছা, যা, আমি এগাইবো পরে। সো গাইস, কাহিনীটা অইলো গিয়া, ইবায়দি ফেকর লাগি যাইতে পারলাম না, ইবায়দি লইয়া গেল তো জঙ্গল আর জঙ্গল, খাজু আর বেটা আমার ওবায়, ওবায়, ওবায়। তো খাজলি বেমারি। না, বুঝলাম না, খাজু দেখা যেত কোনো কোনো না। কথা বেমারি। না, না গাইস, ইনর ভিতরে ইতা কিতা কিতা গাছ, কাটার গাছ, কাটাকাটি, ওটা ফাও ওই জলের। জানি না, কত কষ্ট করি, কিন্তু আপনারা তো এর মূল্য দিলে না। আজকে কইরাম আগেও, যারা যারা ভিডিওত মারছেন, ভিডিওত 1000 ভিউ অইলে অন্তত পক্ষে 900টা যাতে লাইক পড়ে। সো, ওরকম থাকতো অইবো, আমি আপনার কাছে রিকোয়েস্ট করলাম, দেখি আজকের ভিডিওর মধ্যে কতটা লাইক উঠে। চলো, আমরা আবার ফেকে দিছি। এসা লাগানুক। সামনে আমাদের আনারস বাগান। তোর বেটা, এগু আনারস। আনারস বাগানে পৌঁছাবো। আনারস বাগান। এই ছোট নদী পার হয়ে। তুমি কিলান যাইতা? পাল্লা মারিয়া যাইতা? তোর বেটা, ফাল মারিয়ে বেটা। মাছ। আমি ফাল মারি দিব। মান্নার মান্না ন অইযিবা, রহমানও ন যাইব কিবা দি। No, bro. দাও। গাইস, এখন আমরা পানি বাদিয়া নদী নিবি, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। পামাই গেছে। এই, ফাউটেন নাবি। সো, মান্না বন্ধু, তুমি ফাল মারো সাইন। ইয়ো! আইছে রে, আইছে। সো গাইস, দেখতে পারছেন আপনারা, মান্না ফাল মারি আইছে অবশ্যই। আমি মনে করছিলাম একটা সুন্দর ক্লিপ অইবো, মাইনষে দেখবো, একটু মজা পাইবো, একটু আসবো, হে একটু পড়বো, বড়বো। বাট তার মাঝে ভর্তি কোন ভালা লাগে না? বাট কিচ্ছু অইছে না, না বেটা, বললে তো আরো ভর্তি অইবো। তো গাইস, দেখা যার আমরা বাগানের ভিতরে ঢুকে যাচ্ছি, সামনেই বাগান। ইটা কোন বাগান জানি না, বাট একটা বাগান। কাহিনী অইলো গি ভিতরে হামাইতে হামাইতে দেখলাম যে খালি বাগান আর বাগান, কিন্তু ভিতরে আইয়া দেখি গাইস সব মাইনষে খালি করি দিছে। দেখউক্কা, কুনু বাগান নাই, সব সাফ। বিশেষ করে চা বাগান নাই আসলে। আর ওরার কাহিনী অইলো গি গাইস, আমি টিল্লার থাকি পড়ছিলাম, টিল্লার থাকি নাই মানে ঝর্ণার থাকিয়া, এখন পর্যন্ত গাইস আমার পাও খুব বেদনা করে। আর তারে বাসাত আইয়া হে দেখে তার পেটর মাঝে জুক, মানে এগুরে বইয়া লইয়া আইছে কুলাউড়ার থাকি। 4-5 ঘন্টা কিন্তু গাড়িত বওয়াত আছলাম আমরা। জুকে, কিন্তু খাইছে, গাইস, জুকে তার রক্ত খাই আত্মহত্যা করি দিছে, গাইস। বিশ্বাস করো, কত বিষাক্ত রক্ত তার। তো যাই হোক, এখন আমরা এই বাড়িতে একটা সুন্দর রাস্তা, এই রাস্তাটা গিয়া মনে হয় দলইপাড়াত বার অইছে, যতটুকু লাগের। যাই দেখি আমরা। বাড়ি লাগের গাইস, মানুষ আওয়া যাওয়া করে। ওরে তো বুঝার পাট। রাস্তাটা খুব সুন্দর ঘুরি ঘুরি যার, জুকে উকে ধরছে। সামনে আরো দেখো নি। সামনে ওদে ওদে মানুষ দেখা যার। এই, এই, আমরা মানুষ দেখে ফেলেছি। কেন গাইস, চা বাগানও নাই। এখন কাহিনী অইলো গি আইছি একটা রাস্তা, ওদে আর একটা গেট পাইছি। গেটর বারে দেখি মানুষও আছইন বা। মানে রাস্তা আমরা কিতা পাই না পাই তখন। সো, এগু কোন বাড়ি যায় দেখি আমরা। আসলে আমরা বাড়ির পিছে দিয়ে এই বাগানে দিয়ে রাস্তাটা, ইবায় আমি খুব কম গেছি। ঠেলা দেখা যার, ইবায় দেখি ঠেলার। দেখা যাউক। মামু, কোথায় যাচ্ছেন? সো গাইস, এই মুহূর্তে আমরা, আপনারা দেখতে পারছেন, আটি আটি আমরা অইলো গিয়া দলইপাড়া ঢুকছি। সো দলইপাড়া ঢুকি ঢুকি এখন আইছি বর্তমানে অইলো গিয়া একটা বাংলা, এখান দিয়ে তারা কয় মনে কয় বাংলা। আর সামনে দেখতে পাররা শাবলু আছে, আকরাম আছে। কজ তারার এরিয়াত আইছি, আইয়াও ফোন দিলাম, দিয়া কইলাম, "বন্ধু, বারো তুমি তাইন, তুমার তার এরিয়াত যেহেতু আইছি, আমার এরিয়ার ভিতরে দি ঢুকিয়া বাগানে দি, সো তুমার তার এরিয়ার তুরা জাগা দেখাই।" সো ই জাগাত হে লইয়া আইছে, আইয়া উঠে কর, "বন্ধু, ইখান তো সবুজ আছলো, আখতা ধরি হলুদ অইগেলো কিতার লাগি?" আসলে গাইস, মেঘর লাগি হকলতা মানে ইয়ে অইগেছে, মরি গেছে। আর আসলে সবুজও আছে, কিন্তু ফেকর কারণে একবারে মানে নষ্ট অইগেছে। আর তুমি বন্ধু পাও পর্যন্ত তুলিও না, কারণ আমরা বর্তমানে পুরা বাগানি, খাস বাগানি অইগেছি। চলো। সো গাইস, ইনোর ভিতরে আওয়ার পরেও দেখা যার অইলো গিয়া ইনো লেচু বাগান আছলো, মেবি লেচু। সো বন্ধু আকরাম, তুমি তাইন হুনছি লেচু চুরিত আইতায় মাঝে মাঝে। ওই তো ইনশাল্লাহ আমরা আইতাম, এখন তো সুবিধার উবিধার নাই, কিতা করতাম। ইনশাল্লাহ আগামীতেও আইবায়। আইবা, ইনশাল্লাহ, আইবা, ইনশাল্লাহ। তবে আছে। চায়না লেচু মিলে। চায়না লেচু বেচইন নি? বাগানের মালিক তো। বাগানের মালিক? আমরা কিনা লাগে না, আমরা তো কিনা লাগে না, আমরা তো আর চুরি করি। চুরি খাইলে। ও, আমি বাগানের মালিক। হে বাগানের মালিক, তার খুব ইচ্ছা বাগানের মালিক। সো গাইস, যাই হোক, এখন আমরা বাগানের উপরে দিয়ে উঠলাম। আর ও জাগাত আমার বন্ধু শাবলুয়ে কইন না বুলে সাজেকর ফিল পাইমু গেলে। তো আমরা অবশ্যই এর হ সাইডে দিয়ে আইছি, তো অনো যাওয়ার চেষ্টা করমু। এখন আমরা বাইরে গিয়া উঠি ইয়োর উপরে দি। আমরার পাওর অবস্থা গাইস, পুরা মাইমলর লাগান লাগের। হাছাউ, বাট শাবলুরে আর আকরামরে লাগের না। দেখাতে মানুষ বাগানর ভিতরে দি বেটা। আগে তো আমরা, ও ভাই, ও ভাই, আমরা জানতাম নি জানি বাড়ি আটলে তো ও ভাই, ভাই, বারইবো। জানলে তো আগে কইলাম মানে। না জানি। আগে একদিন আইয়া তো বাদি গাড়ি দিয়ে দিলাম। ও, এই তো আর আরামে আইতে পারলাম না। এখান তো অনেক গভীর বন্ধু, এই সাইডে যাইতাম কিলান? কোনবা যাইমু? রাস্তা পাক্কা ঘুরা লাগবো আমরা। ঘুরা লাগবো, মাগরিবর আগে যাইতে পারবো নি? মাগরিবর আগে আধা ঘন্টা আছে না নি, মাগরিবর আগে। সব ঘুরতাম পারতাম না, আধা ঘন্টা 10। আমরা গিয়া জাস্ট ক্লিপটা লইলি লই। জোর রক্ত আইছে। জোর বেটা, জোর রক্ত খাওয়া। জাগার মালিকে কইরা আমরা জোর রক্ত আইতাম আসলাম, আমরা ভুল করি আইছি আসরের সময়। আর গাইস, ই গ্লাসটা আমি লইছি অইলো গি মোটরসাইকেল রাতকে চালানি লাগে যাতে দেখা যায়। বাট চিন্তা করলাম একটু ডিফারেন্ট ডিফারেন্ট একটু বার চেঞ্জ করি, কজ গ্লাস ইতা লইতে লইতে আমার যত গ্লাস, তার বাদেও আপনারা কইন সেম গ্লাস কেনে পিন্দি আমি। বাট কাহিনীটা অইলো গি গাইস, আমার গ্লাস লইতে লইতে আমার জীবন নষ্ট। এখন এর লাগি কইলাম আজকে ওখান পিন্দি আই। চায়নাতে বাইরে থেকে আনছে। ওদের বাজার, এখানে সব জায়গায় সচরাচর বাজার থাকে না। হ্যাঁ? এখন কিন্তু আমরা ওবায়দি নামতাম নি। আল্লায় জানেন আজকে কোন বায়দি যাইমু আর কোন বায় কিতা অইবো। তার বাদেও কত লাইক? 900 লাইক নি? 900 না বেটা, 2000 ভিউ অইলে 1900 লাইক। ও আচ্ছা। যত অইবো অত থাকি 100 কম আর কি। 1800 লাইক। আমার মাইন্ডে তো ইয়া, মালিক, ওবায় যাইতাম নিবি। আমরা কি রাস্তা দিয়ে যেতেছি? সো আমরা ও, অন থাকি আমরা আইছি আর কি, ইয়ে করিয়া, টপকাইয়া আর কি। কিন্তু আমরার বন্ধুজনে তার ভারটা ই জাগা লইতো পারছে না। তার ভার না বেটা, লালা, আমি ফাল মারি ন ফিসলা নানি পড়ি গেছি। ইয়া। আমরা পাঁচজন নামলাম, কিন্তু পড়লাম না। আপনারাও তো হোকা লোক। আমার কোনো ভাই উঠছে, উঠছে নিজে। ইয়া, আরে ভাই, জনি পড়ি গেছে। শিট ম্যান, কত কষ্ট আপনারার লাগি, আপনারা তো বুঝেন না। এখন আমরা একটা খাল পাইছি, সো খালর বাড়িয়া যাইতে অইবো। আমি খুব জোরে পড়ছি, আমার পড়ার অভ্যাস অই গেছে আসলে। সো গাইজ, আমরা জুতা তো লই লিছি, কজ এখন পানি বাদি বারবার আটি আটি যাওয়া লাগে। আজকে খুব বেশি অ্যাডভেঞ্চার অর। আর আজকেও পড়িয়া দুখ পাইছি না আপাতত, কিন্তু রাইত গেলে বুঝা যাইবো আর কি। আমি তো পয়লা বুঝি না। মজা লাগে, সেই আরাম লাগে কিন্তু। কিতা বে, ইনো পানি খাওয়া যায় নাকি? এ? যাইছেন? কোনো ফাইভে দিন আইবে। সুন্দর জায়গা ভাই, হ্যাঁ? গাইস, গাইস, পানি কিন্তু নিচে থাকি উঠের, আপনারা দেখতা পাররা। পানি কিন্তু উপরে থাকি পড়ের না, ও খানাবাড়ি থাকি বারর কিলান লাগের। সো গাইস, এখন আমরা একটা টিল্লা বায় উঠতাম, জুতা দেখরা আতো, কারণ ইবাদি ফেকে দিয়া জুতা আতো না লইলে অয় না। সো এখন আটি আটি উঠছি আর এক টিল্লার উপরে। গাইস, ভিডিওত হয়তো বা নির্দিষ্ট পরিমাণে কিতা দেখাইতাম পারলাম জানি না, বাট কাহিনীটা অইলো গিয়া যে, হ্যাঁ? পানি দিয়ে যাওয়া যাইবো নি? যাওয়া যাইবো। নিচে দিয়ে এখন আবার পানি বাড়ি নামি আমরা। লইলাও জুতা কান্দো। পানি গাড়ি আড়ি করবে। যাও, এগুলো সবাই নামি যাবি। সো গাইস, কেউরে আমি কইতাম না অবশ্যই যে ই জাগাত আউক্কা, কারণ ই জাগাত আওয়া, আমরা ছাড়া ই জাগাত আওয়াটাও খুব টাফ অইবো, কারণ ইটা কোনো নির্দিষ্ট রাস্তা নাই। আমরা অলরেডি একটা ছড়ার বায় দিয়া আটিয়া যাইরাম, যদিও বা পানিটা খুব ক্লিয়ার আর খুব ঠান্ডা, গোসল করা যাইবো। প্রতিষ্ঠাতা অইলো গিয়া আমরাউ নিজে নিজে আর কি, আকরামকর হে প্রতিষ্ঠাতা। আমরা যেদিকে যাই ওদিকে রাস্তা বানাই। আমরা তো বাইরে যাই। লাস্ট কুলাউড়ার ব্লগো বলান গাইজ, আমরা হুদাও বার অইছি, হুদাও আটছি, হুদাও ঝর্ণা পাইনি। আজকে যাইও বাইরে হুদাও কিচ্ছু পাই নাই। হুদাও একটা, এমনি একটা ঝর্ণা পাওয়া গেছে আর কি। আজকের ব্লগটা অইলো কি হুদাও ব্লগ। তো গাইজ, এই মুহূর্তে আমরা এবারে যাইরামটা কই? যাইরাম আসলে অইলো গিয়া রাবার বাগানো। আমার বন্ধু কইছে রাবার বাগানো গেলে বুলে আমার মাথা ঠিক থাকতো না, আমি অজ্ঞান অইয়া পড়ি যাইমু। দেখি কোন রাবার বাগানো লইয়া যাই। যদি রাবার বাগান সুন্দর না অইবো। তে বাগানর মালিকরে দুইটা ফিটা লাগবো। শাবলু? শাবলুরে ধরিয়া ফিটমু। So guys, finally অতখান জাগা ঘুরতে ঘুরতে, মানে, পানি, খাল, আমার পাও কাটা, পাও দি হামানি, সবটা মিলাইয়া টোটালি আমরা অইলো গি একটা খালর মাঝখানে দি আইছি। আর পিছে দেখতে পারো লাগে রাবার বাগান। তো বন্ধু, কইলাম রাবার বাগান দেখে অজ্ঞান অইয়া পড়ি যাইমু। আরো ভিতরে যাই আমি, আরো ভিতরে গেলে তো আমরা মাগরিবের আগে বাড়িতে পারতাম না। তো তারপরেও বন্ধু শাবলুয়ে কিন্তু কর ভিতরে গিয়া অজ্ঞান অইয়া পড়ানির চেষ্টা তার একটা আছে। তুমি একমাত্র জনি আছে, আর কোনো মানুষ নাই, অত নিরিবিলি। গাইস, ইটা লাগে রাবার গাছ। রাবার মূলত অইলো গি রাবার গাছর খস থাকিয়া। তো ওরকম ওলান কাটিয়া দেওয়া অয়, আর অন্য অইলো গি ডিবি লাগানি অয় আর কি। সো, অন থাকি খসটা বাইয়া, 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 ইয়া, পরে অইলো গি ডিবির মাঝে। পরে ও ডিবির খস ওগুন দিয়ে গিয়া রাবার বানানি অয়। তো বন্ধু শাবলু, ইখানো এক জাগাত বওয়া যাইবো নি? কত সময় মনে অইলো? যাইবো, বওয়ার প্লেস ভালা, কিন্তু আকি ওখানে 5:30টা জুকে ধরবো আকি বইলে। তুমি মনে অয় আমার দেখলো কি তোমার জুকর কথা মনে পড়ে না কিতা? জুকর কথা না, আরে একদিন ইয়া কইছিলাম করি মনে অইলা তুমি কোনো আর আওয়াজ শুনাইতে না, না, ইনো জুক আমরা বড়া বুঝছো নি, যে বহুত 5:30টা জুকে ধরবো। এখন আমরা কই যাইমু? পাত্তরকুনাত। পাত্তরকুনাত। আচ্ছা গাইস, চা বাগান পাত্তরকুনাত। চা বাগান পাত্তরকুনাত। আমরা পয়লা দেখতে আসলাম কিন্তু উলুনা নি। উলুনা। পয়লা আমরা যে বাগান আসলাম গাইস, একটা আসলে নাম আছে উলুনা। পরে এখন আমরা আইছি লাগি গরম টিলাত নি। পরে আইছি আমরা বাংলা। বাংলাত আইছি, আর এখন কিতা? লিলবাড়ি ছড়া অইয়া আমরা রাবার বাগান। লিলবাড়ি ছড়া অইয়া রাবার বাগান আইছি। আর এখন যাইমু লাগি পাত্তরকুনাত, চা বাগান পাত্তরকুনাত। মানে চা বাগান এখন পাত্তরকুনাত যাইমু। আমার সকল ভাই বেদনা করের। সো আমরা যাই অন থাকি বারোই, আপনারা পিছে দেখতা পাররা। জানি না কতটুকু দেখা যার, বুঝলাম না। দেখউক্কা। আগে আমারে লইয়া যাবি, আমি কোন বায় দিয়া আইতাম? তুমি বড় বিষয় আইতা, বড় বিষয় না, কিন্তু আমি যে নামতাম, ও চিন্তা আমার করি। জুতা ট্রেড নাই গাই দিয়ে, আমার স্লিপ করিলে। নামো, নামো, তুমি নামো আগে, বাদো। বাদো, তুমি যাও আগে। সো আমরা আবার আস্তে আস্তে আটি আটি আইছি বাক্কা জাগা। তো জনি, তোমার আর দুই একটা আচার খাওয়ার শখ আছে নি আর? আচার খাইয়া আছি দুই তিনটা অলরেডি। আরো দুই একটা খানি শখ আছে নি? ওই সামনে তো সুন্দর আছে রে, কিন্তু এই বাগানেরই যাইমু কিলা আমরা? সামনে আসলে তো অনেক সুন্দর জাগা। বাগান তো। আমি আচার খাইছি, পড়ছি, কোনো সমস্যা নাই গাইস, বাট জুকে না ধরলো। বুঝলাম না, আমারে দেখলেও তোমরা জুকর কথা মনে করে না এটা। তুই লইয়া আর অভ্যাস। গাইস, ও এখন একটা যে গেপর মাঝে বর্তমানে আছি, ও সাইডে টিল্লা, ও সাইডে টিল্লা, ও সাইডে টিল্লা, ও সাইডে টিল্লা, কিন্তু আবার অইলো গিয়া রাবার বাগান। সো, এই জায়গাটা সেই মজা লাগে, সেই। মানে, এখন একটা বাতাস আর। তবে জুকে উকে ধরলো নিবি। দেখতে দেখতে আমরা এখন একটা চা বাগানর কান্দাত যাচ্ছি। আজকে চা বাগানর উদ্দেশ্যে বারইতাম, বাট চা বাগান পাই না, খালি ওটা বাগান, ওটা বাগান, ওটা বাগান পাইছি। এখন আমরার মাঝে বক্তব্য রাখবা বন্ধু আকরামে, কিতা হলো? আকরাম বলতে? মেইন উদ্দেশ্য হইলো আমরার ভিউয়ার্স যারা আছে, তারা মানে ভিডিওটা দেখে মজা পাইতো, সুন্দর লাগতো তারার কাছে। কিন্তু আমরা ওয়েদারের কারণে সুন্দর ভিডিও আমরা ক্যাপচার করতাম পারলাম না, এর লাগি দুঃখিত। গাইস, আর এই যে জায়গা না, এই জায়গা জোরর আগে ওলান টাইমে আওয়া লাগবে, আইলে আরো সুন্দর করে দেখাই দিব। তো আপনারা কিন্তু নেক্সট ওলান কোনো একটা অ্যাডভেঞ্চার ব্লগ চাইন অইলে জানাইবা, কমেন্ট করে জানাইবা। তো নেক্সট আর একটা কোনো একটা অ্যাডভেঞ্চার ব্লগ আইতে পারে। যদি আপনারা ভালোবাসা দিন, লাইক কমেন্ট করবেন, ভিডিওটা শেয়ার দিন, তো নতুন আর একটা ভিডিও অ্যাডভেঞ্চার হইতে পারে। পার্ট 2 যদি চাইন, অবশ্যই লাইক কমেন্ট করবা। সো গাইস, কাহিনীটা হইলো গিয়া আমার বন্ধু আকরামে উঠে কইছে, "এমন পাত্তর দেখো, আমার থাকি এক তিনজনই হইমু, কিন্তু নাই আমি দেখলাম একজনই সমান।" অবশ্যই, অবশ্যই, এখনো আমি কইরাম, ক্যামেরার সামনে আমি অবশ্যই কইরাম, তুমি জনি গিয়া হুতো আও। হাত মানে আমি দেখাইরাম, আমি দেখাইরাম। না, না, আমি কেউ উঠতাম উঠা লাগবো তুমি, না, না। তুমি উঠাও, আমি উঠতাম না, আমি দেখাই তোমার তাহলে। তো ও দো, ও লাগি পাত্তর, এই পাত্তর কি তত বড় পাত্তর নি? অবশ্যই, কোন দিকে দেখইন, আপনারা অতটুকু মাটির তলে নিচে মিনিমাম আরো 4 থেকে 5 ফুট আছে। এখান তুমি দেখছিলে নি আমাইয়া? তুমি আমাইয়া দেখছিলে? আমরা অতক্ষণ বড় দিকে পাত্তর দেখি আইছি, আমরা আন্দাজ আছে মোটামুটি। মোটামুটি আন্দাজ আছে নি? মানে ছোটবেলা থাকতে থাকিও তোমরা বাগানে বাগানে চক্কর দিতে। অবশ্যই, আমরা প্রকৃতি প্রেমিক, আমরা জঙ্গলে থাকতে ভালা পাই। জঙ্গলি। গাইস, ও দো চা বাগানটা, ও একটা লাগি একটা সেরা। আমরা প্রথমে উদ্দেশ্য আছে চা বাগান দেখানির, অবশেষে আমরা চা বাগান পাইছি। হয়। ঘুরে ফিরে আমরা চা বাগানেও দোকা, একটা নির্জন এরিয়া, গাইস। সিলেট আমরা চা বাগানর লাগি সেরা। চা বাগান সিলেট, চা বাগান। যে বাইরে যাইমু, বাইরে পাইমু। বাট একটা স্পেশাল ও কারণে, কজ একটা সবাই তো পারতো না। হয়। বাট চা বাগানর লাগি তো সেরা সিলেট। গাইস, যতটুকু আমি জানি, অইলো গি আমরা ও বাগানে বাগানে এখন আটি আটি গিয়া মেইন রোড উঠি যাইমু। মেইন রোড কিতা, তারা এলাকার রোড উঠি যাইমু। সো, এখন আমরা আটি আটি যাই, দেখি এলাকার রোড কতখান আছে আর। কিন্তু সেই গাইস, সেই আজকের অ্যাডভেঞ্চারটা সেরা হইছে, সেরা। গাইস, হেরান লাগে। উফ। খেলার কত উচাত বে। গাইস, দেখো কা কত উচাত আমরা। আটতে আটতে। উফ। সো গাইস, দেখতে দেখতে আজকের ব্লগটা সেই মজা করছি আমরা, সেই এনজয় করছি, মানে এমন অ্যাডভেঞ্চার হইছে, ইতা বাদে মানে আওয়ার মতন প্লেস নাই, বাট আমরা আইছি, পাও দুখ পাইছি, আমি তো আর পড়ছিও, কাটছেও পাও, রক্ত বার হইছে। যাই হোক, তো সপ্তাহ পরে আপনারার লাগিয়া গাইস, আপনারা দেখানির লাগি, সুন্দর দেখানির লাগি, আর যেহেতু শাটডাউন, সো আমরা ভিত্তে দিয়ে আমরা কোন ডাউনে দেওয়া যায়, ও ডাউনে দিয়ে আইছি এখন। সো আইয়ারলে এই জায়গাটা আপনারা দেখাইছি, আশা করা যায় আজকের ব্লগটা অ্যাডভেঞ্চার হইছে, প্লাস আপনার কাছে মজা লাগবো। তো বন্ধু মান্না, তোমার অনুভূতি কিতা? আমার অনুভূতি খুব ভালা, ভালা লাগছে। আমরা উদ্দেশ্য আসলে এক জায়গায় যাওয়ার, বাট আমরা আইছি অন্য জায়গায়। উদ্দেশ্য বলতে আমরা কোনো নির্দিষ্ট উদ্দেশ্য আসলে চা বাগান। চা বাগান। তো আমরা কিন্তু চা বাগান আইছি। ঘুরিয়া চা বাগানে আইছি। So, উদ্দেশ্য জায়গা তো আইছি। এই সাইডে দেওয়ার কথা আছিল না। আচ্ছা, যাই হোক। সো, ভিউয়ার্স, এখন আমরা যাইমু লাগি আমার বন্ধু শাবলুর কাছে। বাগানের মালিক। সব থেকে বড় কথা হলো কি, আকরাম ভাই, বন্ধু ভাই। সব থেকে বড় কথা হইলো কি, গাইস, আমরা এই জায়গাত আওয়ার অত সুন্দর সুন্দর জায়গা বাখরের ফিচার আত হইলো গিয়া আকরামর আর শাবলুর। Because তারার এরিয়া প্লাস তারার এলাকার, তারা না চাই, মানে না থাকলে আমরা এই জায়গাত আইতাম পারি না। তো বন্ধু শাবলু, তুমি হোসাইন, অনুভূতি কিতা আজকে? অনুভূতি বলতে আমরা তো ছোট থেকে বড় হইছি, ও সব কিছু দেখি। বাগানে, বাগানে। তো বাগানে না, আমরা না, আমার বাড়ির পাশে তো লাগি দেখি। আচ্ছা, আচ্ছা, পরে? ওখানে আমরা চাইলাম যে সবে মিলা দেখি, এর লাগি আমিও বা আনছি আরে। ক্যামেরা সবে মিলা মানে সৌন্দর্যটা দেখি। ফুটেজটা দেখাইলো, প্লাস অনেক আমরা বাইরের মানুষ আমরা সবসময় দেখি, সব তারাও দেখাইতে পারবো। যেমন আমরা ঠাকুরগাঁও, তারা আইলেও, তারারে লিংক দিলে তারাও দেখতে পারবো সুন্দর সুন্দর জায়গা। বন্ধু আকরাম, তুমি কিছু কইতে নি? আমি কিতা কইতাম, মানে, ছোট থাকতে ওটা জায়গাত প্রচুর আইছি, মানে, পাক্কা 2-3 বছর ধরে আওয়ার না। তো মাঝখানে 2-3 দিন ধরে চিন্তা করলাম যে কোনো একটা সুন্দর জায়গা যাইমু, নিজের বাড়ির খান দেখা যায় জায়গা। তো এর মাঝখানে হঠাৎ করে জনি আইছে, জনি লই আমরা আইছি, খুব ভালা লাগছে জায়গাটা। তো যাই হোক গাইস, এখন কাহিনীটা হইলো গিয়া, বন্ধু মিঠুন, তুমি কিছু কইবায় নি? আমি তো কইতাম আছলাম বহুততা, কিন্তু কওয়ার মতো মুড অখন নাই বর্তমানে। কেন, কিতা হইছে? তোমার মুডো ঠাটা পড়ি গেছে। আমার কিতা খালি খাওয়া দাওয়া শুরু। গাইস, আসলে আপনারা একটা জিনিস দেখুন জানি, যে জোক যদি আপনারা মনে করেন, আপনার মনের ভিতরে যদি জোক ঢুকি যায় একবার, তাইলে আপনার শরীরে যেবায় খাজুয়াইবো, খালি মনে হইব গাইস, জুকে ধরছে, জুকে ধরছে। তো যাই হোক গাইজ, আজকের ভিডিওটা অউ জাগাত শেষ করিলিরাম। দেখা অইবো আপনার লগে নেক্সট কুনু ব্লগো, নেক্সট কুনু ওরকম অ্যাডভেঞ্চার জাগাত। আর যদি আপনারা অকটার পার্ট 2 চাইন, অবশ্যই কমেন্ট বক্সো জানাইবা। আর অবশ্যই অবশ্যই লাইক করবা, নিচে আমার পেজর লিংক আছে, পেজো গিয়াও লাইক করবা। সো গাইজ, দেখা অইবো নেক্সট কুনু ব্লগো, নেক্সট কুনু জাগাত। মিঠুন গেমিংর লগে। বন্ধুরে সাবস্ক্রাইব করিলিবা, মিঠুন গেমিং তার চ্যানেলর নাম। সো দেখা অইবো নেক্সট কুনু ব্লগো, নেক্সট কুনু জাগাত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।